การเลือกคบคน การเลือกคบกัน หรือแม้กระทั่งการเลือกคู่ การมีคู่กัลยาณมิตรเป็นของที่หายากนะ พระพุทธเจ้าเพิ่นก็เคยแสดงไว้ ถ้าศรัทธาบ่เสมอกัน จาคะก็บ่เสมอ ศีลก็บ่เสมอ ปัญญา ความเห็นตามความเป็นจริงก็บ่เสมอ มันจึงว่าคนเฮานั่นน่ะ ถ้าบ่มีธรรมะ ถ้าบ่มีคำสอนพุทธเจ้าเข้ามาประดับในครอบครัว ในใจของแต่ละบุคคล บุคคลนั้น มันก็หาอยู่หากินเพียงแค่รอวันตาย ซึ่งบ่ต่างจากสัตว์เดรัจฉาน สัตว์เดรัจฉาน บ่ว่าสิเป็นเป็ด เป็นไก่ เป็นปู เป็นปลา ช้าง ม้า วัว ควาย ทุกชนิดนั่นแหละ หมู หมา มันก็แค่ว่าเสพกาม กิน นอน ตาย โดยบ่ฮู้จักอันใดว่าเป็นบุญ เป็นกุศล จึงว่าถ้าคบกับใครแล้วบุญกุศลไม่เกิด ให้เลิกเสีย เพราะคำว่าเสียเวลานี่ เป็นสิ่งที่มีค่ามากสำหรับการเกิดเป็นมนุษย์ การเกิดเป็นหยังก็แล้วแต่เถอะ คำว่าเวลามีค่ามาก ก็สิเข้าใจในคำสอนพุทธเจ้านั่นแหละ จึงสิเข้าใจได้ว่าเวลานี่เป็นของที่มีค่า ถ้ามันได้สูญเสียเวลาไปทางอกุศลเกิดแล้ว มันสิต่อภพต่อชาติ ต่อภูมิ ยาวไกลจนกว่าสิเวียนขึ้นมาเกิดเป็นมนุษย์ได้แม้ครั้งหนึ่ง หลายกัปหลายกัลป์หลายอสงไขย กว่าสิขึ้นมาเป็นมนุษย์ได้ ฉะนั้น การเลือกคบคน ขอให้เลือกคบเฉพาะคนที่นำความสงบเย็น คือเรื่องราวต่างๆ อันเป็นคำว่าบุญ มาแสดง มาคุยกัน มาเป็นเรื่องที่สนทนากัน นั่นแหละ แม้กระทั่งคู่ตัวผัวเมีย ก็แค่ส่วนมากน่ะ ก็คือเอากันแล้ว หาอยู่หากิน หาเงินซื้อไฮ่ซื้อนา ซื้อรถซื้อบ้าน หาชื่อเสียง อันใดที่มันมีอยู่มีกินแซ่บๆ หรือว่าเครื่องประดับประดาที่สิยกอ้าง ที่สิอวด ที่สิข่มเหง ที่สิรังแกเอาเปรียบคนได้ เอาตลอด เฮ็ดตลอดนะ สุดท้ายแล้วก็ป่วย สุดท้ายแล้วก็ตาย แต่ว่าในจิตที่บ่ได้สั่งสมกุศลนั้น ก็สิไหลลงสู่อบายภพ อบายภูมิ มีสัตว์นรก เป็นสัตว์นรกไปมั่ง ด้วยความรังแก ข่มเหง เบียดเบียนทำร้าย บ่มีการห้าม เข้าข้างกันทันที เพราะว่าในครอบครัวนั้นๆ ผัว เมีย แม้กระทั่งญาติตระกูล ลูกเต้าเหล่าหลาน เข้าข้างกัน ไปในทางผิด จึงเรียกว่าบ่มีกุศล เป็นความกระวนกระวาย เป็นความเร่าร้อน บ่มีความสงบเย็นภายในครอบครัว ภายในชาติ ภายในตระกูลพร้อม นะ เฮาสิหาคบคนไปได้ก็ขึ้นอยู่ที่ตัวเฮาเด้ เฮาเป็นผู้กำหนดเอง จะให้คำว่าความยินดีพอใจเฉพาะในกาม กามราคะ เกิดกลายเป็นว่าไฟเผาตัวเอง ไฟคือราคะ เมื่อมันมีความยินดีพอใจ แต่ว่าบ่มีกุศลบวก สัมปยุต คบกับใครแล้วกุศลไม่สัมปยุตตะ ให้เลิกซะ อันนี้ถ้าคบแล้ว ร่างกายเนื้อหนัง ความสวยความงาม ยศถาบรรดาศักดิ์ มันบ่ได้ช่วยให้ไผไปสวรรค์นิพพานได้หรอก ถ้าบ่มีธรรมะเข้าไปเป็นเครื่องประกอบ ฉะนั้น คบกับใครแล้วบุญกุศลบ่เกิด เลิกคบซะ แม่นเป็นผัวเป็นเมียอยู่ก็ซ่าง เกี่ยวข้องกันอยู่แบบใดก็ซ่าง ตัดสินใจโลด มันเสียเวลามากๆ ชาตินี้สั้นๆ บ่เกิน 100 ปี แต่ว่ากลับไปเป็นเปรต เป็นผี เป็นเดรัจฉาน นับกลับบ่ได้ มันไกลกัน นับกลับบ่ได้แล้ว จะสิเอาหยังมานับชาตินะ ฉะนั้นหายาก แต่ว่าก็หาได้ แต่ก็เลือกเอาเด้ แต่ต้องใจมันต้องกล้าหาญเด็ดเดี่ยว มองทะลุปัญญาเนี่ย มองทะลุความจริงของโลก มองทะลุเรื่องของกรรมพร้อม แล้วก็เลือกเอา คบกับไผแล้วสามารถสร้างบุญสร้างบารมี เพื่อพระนิพพานได้ ก็คบกับผู้นั้นแหละ นั่นแหละจั่งว่า ตอนนี้ยังมีชีวิตอยู่นี่ เฮาสามารถเลือกได้ เฮาก็เลือกเอา บ่แม่นของง่าย ที่สิเข้าใจสิ่งนี้นะ แต่ว่าคบกับไผแล้ว นำความสว่างทางใจ นำความสงบ นำความพัฒนาในการสร้างสรรค์สิ่งที่เป็นประโยชน์ต่อโลก ต่อคน ต่อสัตว์ได้ แล้วก็น้อมแล้วเป็นไปเพื่อความไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ก็คบกับบุคคลแบบนั้น คบในฐานะเพื่อนก็ได้ คบในฐานะผัวเมียก็คบ คบในฐานะครูบาอาจารย์ หรือคบในฐานะใดก็คบไป แต่ว่าคนผู้นั้นจะต้องนำบุญนำกุศลให้เกิดกับจิตใจของบุคคลผู้นั้นให้ได้ แต่ว่าคบกับคนที่บ่อาจสามารถที่มีบุญกุศลเกิดได้ เป็นไปเพื่อความขวางทางพระนิพพาน เลิก จั่งว่าหลายๆ ในตัวอย่าง ในกรณีตัวอย่าง ในสมัยครั้งพุทธกาลก็มี คนที่สร้างแต่บุญกุศลมาตลอด พระมหากัปปินะกับพระนางอโนชา ชีวิตเขาเจ้าบ่เคยตกต่ำ เป็นจักรพรรดิถึง 1000 กัป เป็นเจ้าประเทศราช เป็นเทวดา บ่เคยพลัดพรากจากกัน เพราะสองคนนี้สร้างแต่บุญ สร้างแต่กุศล บ่เคยขัดแย้งกัน ศรัทธา ความเชื่อมั่น และศรัทธาเรื่องของกรรม ศรัทธาหรือความเชื่อมั่นของเขาเจ้าเอง ตามความเป็นจริงของเขาเจ้าเอง ผูกพันกันมาเรื่อยๆ เรื่อยๆ จนถึงที่สุดล่ะ บารมีเต็ม ไปนิพพานนำกันทั้งสอง บ่เคยพลัดพรากกัน จนถึงที่สุดแห่งพระนิพพานนำกัน คู่สองก็คือพระมหากัปปินะกับภัททกาปิราณี แล้วก็บุคคลที่เป็นตัวอย่างจั่งซี้ ก็พระนางอุตรากับเศรษฐีโกสิยะ หรือนางสามาวดีกับพระเจ้าอุเทน นางสามาวดีนำพระเจ้าอุเทนให้มีความเชื่อมั่นศรัทธาในเรื่องของกรรม ในธรรม ในพุทธศาสนาได้ หลายๆ ที่น่าเอาอย่าง แล้วบางคนที่มีคู่เป็นโจร เป็นคนร้าย เขาเจ้าก็เลิกกัน บ่แม่นเป็นคนร้ายก็ซ่าง แต่ว่าเป็นมิจฉา เลิกออกมา บางคนก็อยู่ผู้เดียวตลอด แต่บางคนก็เอาผู้ใหม่ แต่ว่าหั้นไปสร้างบุญกุศลนำกันเด้ เฮาบ่ศึกษา เฮาก็เลยบ่เข้าใจความละเอียด ความลึกซึ้ง ความเข้าไปมีเหมือนกับจิตวิญญาณของเฮาเข้าไปอยู่ในเรื่องราวนั้นๆ ได้นะ ถ้าเฮาศึกษาอย่างละเอียดลึกซึ้งแล้ว แต่ละคำเว้าที่ออกมานี่ มันบ่แม่นธรรมดา มันกลั่นกรอง มันเป็นจริง มันถึง มันถ่ายทอดความรู้สึกออกมาได้เด้ นั่นแหละ ถึงบอกว่า ผัวกับเมีย แต่อยู่นำกันแล้ว บุญกุศลบ่เกิด เลิกแม่งโลด ที่บอกว่าเลิกโลด แค่นั้นแหละ แต่มันขาดบ่ได้ เอาผู้ใหม่ เอาผู้มันสร้างบุญกุศลนำกันได้ เป็นความจริง โลกนี้ก็อาศัยอันนี้แหละ ที่เวียนว่ายตายเกิด นั่นแหละ ขนาดคู่ของนายพราน ผู้เมียเป็นโสดาบันมาแต่เกิด ผู้ผัวเป็นนายพรานล่าสัตว์ กินหนู เป็นเป็ด เป็นไก่ กระตงกระต่าย สัตว์ต่างๆ แต่ว่าเขาเข้าใจกันในครอบครัวของเขา นี่ ผัวกับเมีย รู้ความลับซึ่งกันและกัน รู้ความต้องการซึ่งกันและกัน รู้การกระทำซึ่งกันและกัน รู้อุปนิสัยซึ่งกันและกันแล้ว บ่ขัดบ่แย้งกัน ก็เลยว่ามีศรัทธาอยู่เด้ แต่ว่าผู้หนึ่งหั้นเป็นไปในทางฆ่าสัตว์ซื่อๆ คือเชื่อมั่นว่าตัวของผู้เมียนี่เป็นคนแบบนี้ บ่เคยทำร้ายเบียดเบียนผู้ใด แล้วก็บ่เคยเฮ็ดให้เฮานั่น บ่เคยเฮ็ดให้ผัวนั่นน่ะ ผู้ผัวนี่ขัดใจ คับแค้นใจ จักอันจักอย่าง มีความซื่อสัตย์ซึ่งกันและกัน สุดท้ายแล้วก็ได้ลูกสองคนนั่นแหละ เมื่อพระพุทธเจ้าเห็นสมควรแก่กาลเวลาแล้วก็มาเทศนาเอา บรรลุโสดาสกิทาคาไปนำกัน ลูกก็บรรลุพลอยบรรลุไปนำกัน นั่นแหละ นี่ก็อีกเรื่องหนึ่ง หลายตัวอย่างอยู่ดอก ที่พวกเฮาบ่ได้ศึกษาซื่อๆ ที่บอกเว้าอยู่เรื่อยๆ ผัวกับเมียถ้ามันเฮ็ดให้กุศลบ่เกิดแล้วเลิกโลด ถ้ามันขาดเรื่องกามบ่ได้ หาผู้ใหม่ เป็นความจริง คนก็เอากันอยู่ตัว แม่นเป็นมิจฉาหรือว่าเป็นคนเลวๆ มันก็ยังเอาผู้ใหม่อยู่แล้วล่ะ แต่ว่าเอาผู้ใหม่หยัง เอาเพื่อให้มันได้สร้างบุญสร้างกุศลไปนำกัน เพราะของบางอย่างก็ต้องหนุนกัน จะว่าง่ายก็เหมือนยาก จะว่ายากก็เหมือนง่ายเด้ หนทางนี้ หนทางพระนิพพานนี่ นั่นแหละ เฮาก็ต้องยอมรับในตัวเอง ยอมรับในตัวเองว่ากูบ่ทันขาด แต่ว่ากูก็ต้องการคู่ที่สร้างบุญบารมีด้วยกันได้ ให้ยอมรับ หรือผู้บ่ยอมรับ มันก็เลยหาความจริงในตัวเองยาก ก็เลยละความจริงตัวเองยาก บ่ถึงธรรม นั่นแหละ ผัวเมียมันสิมีหยัง หาอยู่หากิน เก็บเงิน เก็บทอง เพื่อสิให้ลูกเป็นชุดต่อไป เพื่อสิซื้อทรัพย์สมบัติต่อไปให้เป็นมูล ให้เป็นมรดกให้กับลูก ก็มีความขัดแย้งขัดง้างกันมั่ง แต่ว่าบ่ได้สร้างบุญกุศล บ่ได้สร้างบุญบารมีอิหยัง เพื่อสิเป็นเครื่องต้านทานไปในทางอบาย มีตั้งแต่หาแต่เงิน รังแก ข่มเหง เอาเปรียบ แล้วก็เห็นพ้องต้องกันไปในทางทำลายเบียดเบียน มิจฉานำกัน จั่งซี้ ตายไปแล้วก็ เอา ลงนรกไป เป็นกัป เป็นอสงไขยก็มี พลัดพราก แต่ว่าพลัดพรากอย่างทุกข์อย่างทรมานนี่ มันคนละอย่างกัน แหละ หลายๆ ตัวอย่าง เฮารู้จักบ่แหล่งที่มาของคำว่าปลวก ปลวกนี่มีที่มาจากไส จั่งมาเกิดเป็นปลวก มดดำมดแดงมีที่มาอันเกิดกำเนิดจากการกระทำอกุศลอันใด เขามีผัวเมียบ่ มี เฮาจักว่าเป็ดไก่มันเป็นจั่งใด มีที่มาแบบใด ช้างม้าวัวควายและปลาต่างๆ ทุกชนิดมีที่มาแบบใด คนคือเฮานี่เด้ โลกนี้เป็นเอกนาโถ เป็นโลกที่หาได้พึ่งได้ในโลกนี้ จะสร้างไปในทางมนุษย์ สวรรค์ ตลอดทั้งพระนิพพานก็หาได้ในโลกนี้ จะสร้างไปในทางนรก เปรต หรือเดรัจฉาน ก็อยู่ในโลกนี้ แต่ว่าอยู่ในการกระทำของเฮา นั่นแหละ สมัยใดที่พระพุทธเจ้าบ่ทันได้เกิด ก็มืดดำไป แต่ว่าไคแน่บางทีก็พระปัจเจกมาให้พอได้เป็นเขตทำบุญ ดีขึ้นมาเพิ่มกว่าพระปัจเจกขึ้นมาอีก ก็คือมีพระโพธิสัตว์ พอพระโพธิสัตว์ก็รู้แจ้งธรรมเหมือนกัน รู้แจ้งธรรม พอได้แนะนำให้แต่ละคนได้สร้างบุญสร้างกุศลสร้างบารมีไปนำกัน มีหัวหน้าจ่าฝูง นั่นแหละ ยุคใดที่บ่มีพุทธเจ้า ก็อาจจะขาดจากมรรคผลนิพพานอยู่ แต่ว่ายุคนี้มีพระพุทธเจ้าแล้ว พระพุทธเจ้ายังมีอยู่ บ่ได้เป็น เพิ่นอันที่ตายไปก็ร่างกายตายซื่อๆ เด้ พระพุทธเจ้ากับพระธรรมก็คืออันเดียวกันนั่นแหละ ถ้าบ่มีพุทธเจ้าก็บ่มีธรรมออกมาแสดงให้เฮาฟัง ส่วนพระสงฆ์ก็เป็นผู้สืบธรรมคำสอน เป็นผู้รักษาธรรม รักษาคำสอนที่เพิ่นบัญญัติเอาไว้แล้ว มีโอกาสดีแล้วก็เฮ็ดเอานะ บ่มีไผเฮ็ดให้ไผก็แล้วกันนา จึงบอกว่าคำว่ากัลยาณมิตรนี่หายากเด้ เป็นทุกอย่าง มันบ่แม่นแค่ว่าหมู่พวกกินเที่ยวนำกันเด้ คำว่ากัลยาณมิตร กัลยาณมิตรนี่แปลว่าผู้ไว้ใจไปในทางที่เป็นบุญกุศลเด้ พวกเฮาอาศัยกัลยาณมิตรอย่างพระพุทธเจ้าพุ้นเด้ พุทธเจ้าเพิ่นบ่ได้ถือองค์พระองค์เด้ เพิ่นเคยเว้ากับพระอานนท์อยู่ กัลยาณมิตรเนี่ย ที่พระอานนท์ถามว่ากัลยาณมิตรเนี่ยมีส่วนดีนะพระเจ้าข้า อย่าว่าอย่างนั้นอานนท์นะ กัลยาณมิตรมีส่วนดีทั้งหมดแม้ที่สุดแห่งพระนิพพานนะ เพราะฉะนั้นพวกเธอจงคบกัลยาณมิตรอย่างสารีบุตรและโมคคัลลาเถิด บ่แม่นธรรมดาเด้ แม้พวกเธอ แม้โมคคัลลา สารีบุตร ก็อาศัยกัลยาณมิตรอย่างเราตถาคต พุ้นน่ะ อันใดที่มันเป็นไปในสร้างสรรค์ หมู่พระเฮาบวชเข้ามาแล้ว บ่ได้กังวลกับการทำมาหากินแล้ว ทรงอารมณ์มันเป็นกุศล ทรงฌาน อันใดมันดี หมายถึงว่าไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตหรือทรัพย์สินและเป็นประโยชน์ ประโยชน์ต้องไม่มีผลข้างเคียง อย่างเช่น ทำลายเบียดเบียนนั่นแหละ หรือเฮ็ดให้ผู้ใดผู้หนึ่งเสียหายชีวิตและทรัพย์สินนั่นแหละ เฮาก็แนะนำกัน หมู่ภิกษุสงฆ์ อันใดที่เป็นกุศล เป็นประโยชน์ นั่นแหละ ก็บอกกัน แนะนำกัน บ่มีหยังจักหน่อยก็ตายจากกันนา จั่งว่าเฮาสิสร้างสรรค์แต่สิ่งที่มันเป็นประโยชน์เท่านั้น แล้วก็เฮาก็บ่หวังผลประโยชน์พร้อม แล้วเฮาก็บ่เอาว่าไผสิมายกย่องว่าดีหรือบ่ดี เฮาบ่สนใจหม่องนั้น เรามีหน้าที่สละออกอย่างเดียว มีหน้าที่ทำอย่างเดียว ให้อย่างเดียว เน้นย้ำหมู่ภิกษุสงฆ์เฮา อย่าหนีออกจากกาย หมายถึงความรู้สึก ลมหายใจก็เป็นความรู้สึกอันหนึ่ง แล้วก็เมื่อมีลมหายใจแนบในกายอันหนึ่งแล้ว เวทนาในเวทนาก็หมายถึงความรู้สึกอันเป็นอุเบกขา ก็อยู่ในกายอันหนึ่งแล้ว จิตกับผู้รู้ ผู้รู้กับจิต ก็ให้มันรู้เท่าทัน จิต มโน วิญญาณ จิตแปลว่าผู้รู้ จิตคือรับรู้เบิดทุกอย่าง มโนแปลว่าคิดนึกปรุงแต่งจินตนาการ วิญญาณแปลว่ารับรู้แห่งความรู้สึก ถ้าเฮาควบคุมจิต บ่ให้มันมโน บ่ให้มันนึก บ่ให้มันคิด ความรู้สึกก็บ่อาจสามารถไปเกิดกับบุคคลสัตว์สิ่งของได้ อานิสงส์ของลมบ่แม่นธรรมดานะ อานิสงส์ของลมหายใจนั่นน่ะ นะ เป็นหยังมันคือได้อนาคามีพุ้น การได้ยินได้ฟังทุกคนเข้าใจเบิดนั่นล่ะ อนิจจัง ทุกขัง อนัตตา ทุกคนเข้าใจดี เรื่องอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ทุกคนเข้าใจ เหลือแต่ประสบการณ์ตัวเอง เหลือแต่การกระทำของตัวเอง เพียงทำความรู้สึกอยู่ในกายตนเองนั่นแหละ แล้วสุดท้ายแล้วเราจะต้องกลับคืนมาหาลม จิตสุดท้ายก่อนจะตาย ใจมันสิขาด มันต้องแน่เข้ากับลมโลด แต่ว่าในขณะที่เรามีชีวิตอยู่ เรายังบ่ทันได้ตาย ก็หาเครื่องอยู่ อย่างเช่น อยู่ในปีติปราโมทย์อย่างใดอย่างหนึ่ง อย่างที่แนะนำให้นั่นเอง มันสิข้ามนิวรณ์ ถ้าข้ามนิวรณ์ไปแล้วมันก็สบายแล้วนะ ข้ามความกังวลในเรื่องใดๆ ทั้งสิ่งทั้งปวง ไม่ต้องกังวลกับการทำมาหากิน บ่ต้องกังวลกับญาติ บ่มีปลิโพธ บ่มีความห่วงว่าพัดไอ้ผู้นั้นผู้นี้สิเข้ามาหาเรื่อง บ่มีปลิโพธใดๆ ความเกาะเกี่ยวนั่นนี่ เลยหาเครื่องอยู่ เลยอยู่กับปีตินั่นแหละ วิตกวิจารปีติสุขเอกคตา วิหารตินี่ ถ้าพวกเฮาแปล ในหนังสือก็แปลให้บ่แฮงนั่นล่ะ บางคนก็อยู่ในปฐมฌาน บางองค์ก็อยู่ทุติยฌาน ตติยฌาน บางองค์ก็อยู่ใน เรียกว่าสมาธิเต็มภูมิ เป็นอัปปนาก็ว่า เหมือนคน อันนั้นมันผู้เข้าถึงจุดใดจุดหนึ่งแล้วล่ะ สมาธิเต็มภูมินั่นน่ะ เป็นอัตโนมัติของมันเองแล้ว ภาวนาบ่ภาวนาก็มีสติรู้สึกตัว หรือรู้เท่าทันจิต เกิดดับพร้อม เกิดดับพร้อม คือบ่ภาวนาอิหยังก็ นั่นขั้นสุดท้าย เฮาหนึ่ง สอง สาม พอซะก่อน เฮ็ดอยู่จั่งซี้ เป็นเครื่องอยู่ อย่างเช่น เน้นย้ำบอกจุด บางคนก็อยู่นิ่มๆ หน่วงๆ ตรงกลางหน้าผาก กลางคิ้ว บางคนก็อยู่นิ่มๆ หน่วงๆ เนิบๆ นาบๆ ยุบยาบ ยุบยาบ อยู่หัว หนังศีรษะ บางคนก็เข้ากลางสมอง บางคนก็อยู่หน้าอก บางคนก็อยู่หน้าท้อง อยู่ในท้อง อยู่จั่งซี้ มันคิด มันรู้สึกตัวอยู่จั่งซี้แล้ว จิตรู้ว่ารู้สึกตัวอยู่ในกาย จับกายเขาไว้ เป็นดุจดังว่านกมูลไถ จับกายเขาไว้ แล้วก็ความรู้สึกอยู่ในกายเขาไว้ มโนหมายถึงจิตคิด ความคิดนั่นแหละ มโนก็เลย มันบ่คิดไปแล้ว มันจะเอาภพเอาภูมิมาสร้างหม่องใด ในเมื่อบ่ปรุงบ่แต่งบ่ประกอบให้เป็นแบบนั้นแบบนี้แล้ว จิตมโนวิญญาณ จิตก็เลยรู้ มันก็เป็นผู้รู้ มันก็รู้อยู่หั่นซะก่อน เทื่อหน้าเลยผู้รู้เข้าไปอีก ก็จั่งว่ากัน อันนั้นเป็นประสบการณ์ของผู้นั้นเอง อันนี้เว้าโดยรวมไว้เพียงแค่พื้นฐาน นี่คือพระเฮา บ่ต้องไปสนใจอันอื่น เฮาตัด แล้วมหาทานอันยิ่งใหญ่ เฮารักษาศีลนะ คำว่าแค่ศีลห้านี่แหละ บ่ได้มีอิหยังมาก เฮาก็บริสุทธิ์มาแล้ว เฮาบ่ แล้วความเป็นปริเฉทหรือสมุจเฉทประหารแห่งศีลก็คือคำว่า ไม่มีความรู้สึกนึกคิดเลย ที่จะเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นแหละคำว่าศีล นั่นแหละคำว่าบริสุทธิ์ บ่ได้คือศีลของฆราวาสปุถุชนเด้ สมาทานไตรรัตน์ขอ จักสิรักษาบ่รักษา นั่นปัดออกไป เจตนาไตรรัตน์ หมายถึงตั้งเจตนาในการรักษา แต่ยังฆ่าอยู่บางครั้ง เห็นบ่ บ่เฮ็ดทางกาย วาจา แต่ว่าใจฆ่าก็มี ไม่เหมือนกันเด้กับพวกเฮาสู่ทรงฌานเจริญฌานแล้ว มันจะลืม มันสิลืมสัตว์ร้าย มันสิลืม จริงๆ สัตว์บ่ได้ร้าย ตัวเองน่ะร้ายกว่าสัตว์ แหละ มันสิค่อยๆ หดสั้นเข้ามา หดสั้นเข้ามา ถ้าเฮายิ่งพิจารณา รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ไม่มีใครอยากให้คนอื่นมาทำร้ายตัวเอง เนี่ย สั้นเข้ามา สั้นเข้ามา เห็นความสำคัญว่า เฮาก็ยังบ่อยากเจ็บปวด เฮาก็ยังบ่อยากตาย ฉะนั้นเฮาก็สิไปเบียดเบียนผู้อื่นเฮ็ดหยัง มันก็เกิดกลายเป็นความคิดที่ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มันก็เป็นความบริสุทธิ์เข้ามาเอง แต่เฮาทรงฌานอยู่เรื่อยๆ ของเฮานั่น ศีลก็บริสุทธิ์อยู่ในหั่นแหละ ถ้าสิเว้าเรื่องศีล บริสุทธิ์ในหั่น สมาธิอยู่ในหั่น ก็เป็นอธิศีล อธิจิต และเป็นอธิปัญญาในตัว เดี๋ยวมันก็เห็นความคิดเกิดกับดับของมันเองดอกนา จิตมันรู้ โอ้ นี่ความคิดก็คือความคิดต่างหาก เพิ่นเอิ้นสังขาร สังขารเกิดดับนั่น ความคิดเกิดดับนะ วิญญาณเกิดบ่ได้ หมายถึงความรู้สึกในความพอใจ บ่พอใจเกิดบ่ได้ มันก็ดับมันตัวละ พอ ำ